아키오메. 그 한국 말로는 심쿵이라고 하죠. 저도 공연을 해보고 싶다는 생각을 좀 많이 하고 있기 때문에 기회만 된다면 곧 삿포로도 가고. 네, 곧 저희 삿포로도 가고 정말 안 갔던 많은 곳을 가보고 싶어요. 눈에 끼운 감사하고 자 주신 사랑만큼 또 보답해서 열심히 어른이다 어른. 정말 이런 좋은 날이 또 올까 싶어요. 그러니까요. 네. 정말 진짜 내년 한 해 더 채찍질 하라고 진짜 주신 줄 알고 좀 힘을 내봅시다. 우리 올해 같은 1년을 보내지 않을 수 있게 우리가 힘을 내서 저희가 여러분께 꼭 어떤 식으로도 보답할 수 있게. 고맙습니다. 네, 감사합니다. 자, 레이미지만 사람들. 그러니까 카메라 너 볼 거잖아. 그때 더 이렇게 하라고 하시고. 아니, 그러니까 카메라가 오는 게 하고 들어오라고요? 아니지. 그러니까 우리가 궁금해하실 때 맨 처음에. tell me 이때는 맨 처음엔 안 와 이제 맞아요. 두 번째 때 와. 맞아요. 그래서 네가 두 번째 때 가져오는 게 처음에 많이 나갔는데, 그러니까 그러니까 처음에 괜찮았어 아깝거든. 어제가 문제였다는 거죠. 어제도 문제 아니었어. 그러니까 네가 혹시나 카메라 때문에 앞으로 많이 나왔거든. 예, 두 번째 오는 거 알고 있어요. 그거 있었거든. 이번 현장 가서 건강하세요.我喜欢你的眼睛，你的睫毛，你的冷傲。我喜欢你的酒窝，你的嘴角，你的微笑。我喜欢你，全世界都知道，嘲笑别闹，我会继续，请你准备好。我喜欢你的衬衫，你的手指，你的味道。我想做你的棉袄，你的手套，你的心跳。我喜欢你，全世界都。